ไม่กลัวน่ะ ไม่กลัว พี่น้อง ก็เองกราบทักทายสวัสดี สวัสดีและสบายดีเด้อพ่อแม่พี่น้องที่เบิดสุผู้สุคนพี่น้อง พบเจอกันลุงหนวดกับลุงหนวดอยู่ในช่อง YouTube แม่น้องอาร์ตี้เพิ่นเนาะพี่น้องเนาะ พี่น้องเนาะ ก็เป็นเช้าวันใหม่ การเริ่มงานของทางพ่อช่างเพิ่นเนาะพี่น้องเนาะ มาเริ่มงานกบไม้ทางเฮือนบ้านน้องนาง บ้านน้องลังเนาะพี่น้องเนาะ มาเริ่มงานพี่น้องเอ้ยเนาะ มากินข้าวนำกันบ่นวด โดยพ่อ เริ่มเลยเนาะ เนาะ มากับทางพ่อบุญสารวัตรเนาะ โดยสบายดีทางพ่อบุญสารวัตรเด้อผม อันนี้ ไปแต่ตาโต ไปจะปัดเต่ามาเล่น มา ไปนอนกันเฮา ยังอยู่เฮาก็ได้ น้องฮังอยู่แล้ว ฮังหรือลัง เออ น้องลัง ลืมไปเลย เออ มาเริ่มงานวันใหม่มื้อนี้เนาะ หลังจากหยุดงานไปหลายมื้อเติบ โอ้ ช่วงหยุดกับฝนตกตลอดเนาะช่างเนาะ แม่ โอ้ ไปย้อนน่ะล่ะทุกคน โอ้ กำลังลงมือเฮ็ดหยังกิน โดย ปลากระป๋อง แกงปลากระป๋องบ่ โดย เออ ผมซื้อปลานิลกับไม้เพิ่นตัวหนึ่งให้บ่บุญ โดย โอ้ อาทิงเตรียมแล้วบ่น่ะ ยัง ถ้าจะไปยังมา ขนใบมงใบมีดพู้นแหล้วเนาะ เครื่องอะไร กาเกียมเตรียมพวกพร้อม พี่น้องเอ้ย ฉากบรรยากาศคักเยอะอยู่ดีเนาะ มา กินข้าวนำกัน เยอะเลยจ้าเรา จ้า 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 ก็ได้บักนะ ไปบ้านที่คุณตาบ้านของเขา โอ้ วิวเราคักได้บ่บุญได้อยู่นี่ เพื่อนเราเนาะ วิวมึงเนี่ย ภูเขานางไอ พี่น้องเอ้ย คักจะดี ปลากระป๋อง โอ้ นี่ เออ ว่าบ่เห็นมันอยู่ เออ มื้อนี้บ่เห็นตะโละว่ะ ตะโละบ่ได้มา เดี๋ยวหยุดงานแล้วตะโละ ครับ งานใกล้ๆ เอาตะโละ โดย โอ้ งานนี่ตะโละ ตะโละบ่ได้มาเนาะ บ่ได้มา โดย สามคนเนาะ เออ เดี๋ยวไปเบิ่งทางน้องลังมัน แล้วบ่ค่อยไป เรายังบ่ตื่นเด้ มันเช้า เออ เออ ไปซะ โดย เขาได้หน่อไม้ น่ากินเหมือนกันน่ะ โดย พ่อเอาเลย เอ้ย เจ้ากินอิ่มก็ดีใจนำแล้ว คุณครับ เป็นใจให้ข้าอยู่เนาะ หากคือสิบ่รอดดอกฝนนี่ แม่ต้องสิแห้งหรือค่อยเท่านั้นแหละมื้อนี้ ตกก็บ่แห้ง ค่อย ค่อยทีละหน่อยเริ่มฝน มันก็เริ่มแล้วเนาะ เริ่มอยากที่ค่อยห่างว่าซั่นซะ แต่ตกก็สิบ่รินคือ ก็บ่แน่นะ เดือน 9 เนาะ เดือนห่อข้าว ฝนรินอยู่แล้ว เนี่ยตะไหนเนี่ยตะจ้าก็กรงแต่เอิ้นเนี่ยให้กลางตะจ้านั่นน่ะ เออ เบะก็เหมือนหั่นไง เออ ให้ไปที่จะ เออ ต้องปลาก็เปิ้น เอ้ย มันก็เปิ้น แรนช่วยเปิ้นตะจ้าเปิ้นแต่แม่ทุก อยู่ตะลังตะจ้าตะก้อยแม่ ต้องโค่นลงทีละหน่อยได้เนาะ โอ้ ลวกผัก ยกไป ยกไปกี่บาท โอ้ ลวกจะมี อันไหนลืมนี่แหละกระจายสิ น่ากลัวว่ะ ครับ ฉีกเสื้อลังตัวยังไง ทิ้งข้างนี่ ทิ้ง นี่ จับดึง จับดึง อ๋อ ได้เลย ตัวนี้บ่ เดี๋ยวมันดึงขึ้น มันจับสิ ว้า เออ ได้แล้วเนี่ย เออ ถือว่าขาดขนาด บ่ เจ้าดึงนี่เบิ่ง ไกลเอามากลาง นี่ เอา จับคือเฮาจับนี่ เออ จับแหละ ดึงบัดนี้ น่ะ เออ แต่แรกขนาด ผมบอกแล้วก็เดี๋ยวว่า เจ้าอันเฮ็ดอยู่สิเนาะ อาทาง นี่อาทาง สบายดีอาทางเด้อ โดย เห็นทาง FC ว่าพาน้องไปตัดผมให้เด้อ ว่าซั่น มันเป็นทรงเพิ่นพี่น้องเนาะ แม่นบ่ มันเป็นทรงเพิ่นพี่น้อง เพิ่นตัดทรงนี่นะ นั่น ฝนมาเลย ตกเลย วัยรุ่นพี่น้องเอ้ยเนาะ ตีกัน ทรงก็จะฮิปฮอป ฮิปฮอป ไปตามเด็กแนวธรรมชาติ ไปตามสไตล์ จะมี ปั่นเสา ถือเป็นหนูเปิดบัตร เอ็ดบัว โอ้โห ใช่คือแน่ ฮะ เอาก็ได้ โอ้ ตำรวจมาให้ข่าว ฮะ ไปไป เดี๋ยวตามไปคือกันนั่นแหละ ก็ได้บาทหนึ่งที่จะมาของที่คือกัน บอกจังเลย เออ เบี้ย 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 ยังใส่เบิด ใส่เบิดบ่ หรือว่าใด ใส่น้อย ใส่น้อย ยันเพชร เออ เออ ถาม ยังด้วย ถามไม่เนาะ เจ้าเนี่ยเคยเห็นอะไรเจ้า อย่ามึงไปเอาตุ๊กตาเจ้าหนู สิ หนึ่งที่เนาะ เย้ เจ้า น่ะ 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 เจ็บจ้ะ เฮ็ดไม่ได้เอาเนี่ย อยู่เข้าแล้ว หรือว่านั่งรถมา คือ จากอันนั้นอย่าให้ เจอ เจอ ไปเล่นหลังกับแม่ในตาโอ้ยตาดาวไม่น่าดีกว่า ได้จักปีแล้วจัง ฮะ จักปีแล้ว จากนี้ แม่น ได้ละปีหนึ่ง ปีหนึ่ง ตอนออกใหม่ๆ เพลงนะดุล โอ้ จากจีน บ่ 3 ล้าน เออ ตอนออกใหม่ โอ้ ตะกี้เพลงอยู่ จากอันนี้ โอ้ย เพลงตลอดเลย เราตัดมือ แม่น ตัด อะไรมันมีปลอมหมด จากจีน มันคือรถจีนนั่น มาเลเซีย แม่น แม่นแบบเดียวกันนั่นแหละ มันบ่กับคือของมียี่ห้อเนาะ อันนี้เป็นแบบของก๊อปแล้วพี่น้องเอ้ย ของจีนเนาะ จักรเขาอยู่บ้านนั่น จักรน้อยพี่น้อง ลุงหนวดซื้อ เป็นรุ่นกากระทิง กากระทิงรุ่นแรกแล้ว ลุงหนวดใช้มา 5-6 ปี ยังบ่ได้เป็นหยังดอก แต่ว่าหลังจากที่ลุงหนวดมาเฮ็ด YouTube แล้วบ่ได้ใช้งาน บ่ฮู้ว่าจะเป็นจั่งใดเดียว ตัดนี่ ไปซอยไม้บก จักรใหญ่รุ่นนี้แหละ เขาซอยบ่ได้บ่ ดาบนี่ แม่น จักรบ่ได้ จักรรุ่นนี้ เจอไม้บกดับบ่ ดาบ เออ เออ คอยตัด คอยตัดนี่ได้อยู่ แม่น ตัดไม้อ่อนนี่ได้ ตัดไม้บกไม้แข็งนะ ดับโลด ตัดไม้อัน จากอันนี้ เออ แล้วก็ไปตัดไม้เค็งก็บ่ได้อีก มาจักรน้อยๆ ของเฮาอันกากระทิงน่ะ โอ้ย ไม้เค็ง ไม้อัน ไม้บก บ่ได้หยัง บ่ได้ปุ้ย แต่มันก็เป็นของไทยเด้ มันเป็นรุ่นทำอิดเลย หนวดซื้อพี่น้อง ตอนนั้นมีแต่หน่วย มันบ่มีดาบ บ่มีหยังเลยนะ ซื้อเกือบ 5,000 เนาะ ตะกี้นะ ซื้อทั้งพร้อมดาบพร้อมหยัง ตกอยู่ 7,000 ปลาย จักน้อยเด้ ประมาณนั้น หากแต่ว่าเดี๋ยวนี้บ่ฮู้ว่ามันใช้งานได้หรือบ่ บ่ได้ใช้งาน 2 ปีแล้ว บ่ได้ ได้อยู่เนาะ ถึงว่านะ จนน้ำมันมันแห้งบ่ได้จัก ไคดอกมันใส่ไป เฮาใส่ดาบ 60 มันสิบ่หนักปานใด เออ อันนี้เขาตัดไม้เนี่ย ไม้น้อยวะ เฮ้ย ทำนี่ โอ้ย ไม้ใหญ่ นี่ ไม้ใหญ่ ผลแบบนี้บ่จ๊ะ บ่ มันเป็นแหลมนะ เออ ตัดหัว อ๋อ มันเป็นแหลม บ่ไงเฮา ตอนนั้นมา มันแหลมหลาย มันถือไม้อ่อน มันจักสักนะเนาะ มันเอา ไอ้แดง นอนได้ไหม มวยกันก็มาลาบ รังมวยมาลาบ รังมาลาบ ตั้งนี้มาอ่ะ กะเกียมเตรียมความพร้อมเลยเด้อพี่น้องเด้อ ทางสร้างบ้านหนองลังเพิ่น โอ้ย เอาไปถึงเนี้ยก็เลย ไปถึงเนี้ยเขาจะได้ ฮะ เพื่อนบ้าน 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 ไว้จักเลยไม่แก้ตัวนะ เพื่อนบ้านใครอ่ะ แปะกระไหล่กระไนเลยเว้ย เออ บาร์เรียนี่บอก บาร์เรียเลย โดนมุกเรียกเลยนะ กระไนทำไปเที่ยว เอ้า เมนไปเทศน่ะ มันยืนหายอยู่ผู้เดียว เออ ก็ช่วยเพื่อนนัก เอาแล้ว เอา ฮะ เนาะพี่น้องเนาะ ในคลิปนี้กะบ่มีหยังหลายเนาะพี่น้องเนาะ ทางบ่อทิงเพิ่นกะเกียม เตรียมตัดต้นม่วงเนาะพี่น้องเนาะ ทางสร้างก็กินข้าวกินน้ำพี่น้องเอ้ย โอ้ ทางนี้กะฝนและพี่น้องเนาะ ทางน้องลังเพิ่นกะกินไม่พี่น้องในช่วงเช้าเนาะ พบเจอกันใหม่ในคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็บ่มีหยังหลาย อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเนาะพี่น้อง เบิ่งคลิปเดียว เบิ่งคลิปแล้วก็ฝากกดไลค์กดแชร์เป็นกำลังใจกับทางหนวดเด้อ สำหรับคลิปนี้ลำลาแล้ว สบายดี